తెల్లవారుజామున గద్వాల జిల్లా ఇటిక్యాల మండలంలోని ప్రియదర్శిని హోటల్ ముందు రోడ్డు ప్రమాదం జరిగింది. ధర్మారెడ్డి కుటుంబ సభ్యులంతా కలిసి నంద్యాలకు కారులో వస్తుండగా కారు అదుపు తప్పి బోల్తా పడింది. కారులో మొత్తం 6 ఉండగా అందులో పుల్లారెడ్డి, లక్ష్మీ సుబ్బమ్మ భార్యాభర్తలు మృతి చెందారు. విషయం తెలుసుకున్న పాణ్యం మాజీ ఎమ్మెల్యే కాటసాని రాంభూపాల్ రెడ్డి కర్నూలులోని ప్రభుత్వ సర్వజన ఆసుపత్రిలో ఉన్న మార్చరీలో ఉన్న మృతదేహాలను చూసి వారి కుటుంబానికి ప్రగాఢ సానుభూతి తెలియజేశారు.